오늘 저랑 같이 공부해봐요. 알죠? 저는 오늘 생명과학일이랑 수의를 할 거예요. 일단 생명과학 먼저 할게요. 커피가 맛없어요.
생물은 자극에 대해 많은 항상성을 유지한다. 조금 따뜻한 것까지 유지한다. 우주에 드러나는 것은 환경의 변화에 대해 진행 환경을 정확히 유지하려 하는 특성. 상상. 반드시였지.
핵산 핵을 가져왔다. 수주제와 색상 우주 정식과 유준한 사고를 일어났다. 수주가 지났다. 바이러스의 단백질 껍질
석순이 어떻게 생긴 쪽 특성상 바지가 X, 장면이 Y.
다 맞췄다. 이지. 오랜만에 공부하니까 재밌네요. 중요한 건 되는 거지. 어디서 공부하는 게 중요한 게 아니라. 한 30분 정도 과학을 했는데 더 하면 한 두세 시간 정도 계속 과학만 하고 있을 것 같아서 이제 슬슬 수학으로 넘어가 볼게요. 저는 오늘 생명과학의 2에 공부했어요. 단세포, 세포의 구성과 물질 대사, 그리고 진화와 뭐였지도? 유전과 막 번식, 적응과 진화 이런 거 공부했습니다. 그럼 이번에는 수특, 수학영역, 수원 배울게요. 굉장히 오랜만에 본다. 지수와 로그. 삼각함수 할까?
차 있으면 수학을 풀어보려고 했는데 수학은 좀 시간이 걸릴 것 같아요. 오랜만에 하니까 너무 어려워가지고 한 문제 맞췄는데 한 문제 풀긴 했거든요. 풀 수 있는 문제가 한 문제밖에 없었어요. 자연수 m과 n에 대하여. 안돼, 이거 지금 뭐 풀어야 지금. 한 문제 겨우 맞춰가지고. 원래 공부 안 하고 책 읽으려고 책 가져왔거든요. 근데 생각보다 오랜만에 공부하니까 재밌어가지고 그냥 했는데 다들 공부 열심히 해요. 알았죠? 다음에 저랑 또 공부해요. 안녕.